హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజైతే మన డైరీ ఫామ్ షెడ్‌ల గాడి కడుతున్నారు. నేను గాడి రింగ్ల కోసం చాలానే తిరిగినా కానీ ఇక్కడ దొరకలే. లాస్ట్‌కి వచ్చేసి ఒక షాప్‌లో దొరికుండే. ఆహ్, నార్మల్‌గా గాడి రింగులు అంటే ఎవరికీ తెలవట్లే. ఏం చేసినా అంటే నార్మల్ ఫోటో తీసి ఒకటి చూపెట్టినా. చూపెట్టినాక దానిలో పనిచేసే వర్కర్ ఉన్నాయి అని చెప్పి చూపెట్టిండు. దీనిలో అయితే 2 సైజులు చూపెట్టిండు. నేనైతే పెద్ద సైజు తీసుకున్నా. ఇదైతే మనకు మంచిగా సరిపోతది. నేను వచ్చేసి 12 తెచ్చిన. 6 వచ్చేసి బర్రెలకి, 6 వచ్చేసి దూడలకి. ఇదైతే మన సూపర్ నేపియర్. చూడండి మంచిగానే గ్రోత్ వచ్చింది. 2 మంత్స్ అవుతుంది పెట్టి.